ఓం శ్రీ మహాగణాధిపతయే నమః. ఓం శ్రీ గురుభ్యో నమః. హరి ఓం. శ్రీ సుబ్రహ్మణ్యేశ్వర స్వామి యొక్క శక్తివంతమైన శ్లోకము. సప్తభాగం శుభ్రవర్ణం సత్యసంధం భయంకరం శాంతిప్రియం సదానందం ద్విజిహ్వం తీక్ష్ణదంష్ట్రిణం సర్వాభీష్టప్రదాతారం జగద్రక్షణతత్పరం నిత్యాన్నదానసంతుష్టం సుబ్రహ్మణ్యం నమామ్యహం. సప్తభాగం శుభ్రవర్ణం సత్యసంధం భయంకరం శాంతిప్రియం సదానందం ద్విజిహ్వం తీక్ష్ణదంష్ట్రిణం సర్వాభీష్టప్రదాతారం జగద్రక్షణతత్పరం నిత్యాన్నదానసంతుష్టం సుబ్రహ్మణ్యం నమామ్యహం. సప్తభాగం శుభ్రవర్ణం సత్యసంధం భయంకరం శాంతిప్రియం సదానందం ద్విజిహ్వం తీక్ష్ణదంష్ట్రిణం సర్వాభీష్టప్రదాతారం జగద్రక్షణతత్పరం నిత్యాన్నదానసంతుష్టం సుబ్రహ్మణ్యం నమామ్యహం. సప్తభాగం శుభ్రవర్ణం సత్యసంధం భయంకరం శాంతిప్రియం సదానందం ద్విజిహ్వం తీక్ష్ణదంష్ట్రిణం సర్వాభీష్టప్రదాతారం జగద్రక్షణతత్పరం నిత్యాన్నదానసంతుష్టం సుబ్రహ్మణ్యం నమామ్యహం. సప్తభాగం శుభ్రవర్ణం సత్యసంధం భయంకరం శాంతిప్రియం సదానందం ద్విజిహ్వం తీక్ష్ణదంష్ట్రిణం సర్వాభీష్టప్రదాతారం జగద్రక్షణతత్పరం నిత్యాన్నదానసంతుష్టం సుబ్రహ్మణ్యం నమామ్యహం. సప్తభాగం శుభ్రవర్ణం సత్యసంధం భయంకరం శాంతిప్రియం సదానందం ద్విజిహ్వం తీక్ష్ణదంష్ట్రిణం సర్వాభీష్టప్రదాతారం జగద్రక్షణతత్పరం నిత్యాన్నదానసంతుష్టం సుబ్రహ్మణ్యం నమామ్యహం. సప్తభాగం శుభ్రవర్ణం సత్యసంధం భయంకరం శాంతిప్రియం సదానందం ద్విజిహ్వం తీక్ష్ణదంష్ట్రిణం సర్వాభీష్టప్రదాతారం జగద్రక్షణతత్పరం నిత్యాన్నదానసంతుష్టం సుబ్రహ్మణ్యం నమామ్యహం. సప్తభాగం శుభ్రవర్ణం సత్యసంధం భయంకరం శాంతిప్రియం సదానందం ద్విజిహ్వం తీక్ష్ణదంష్ట్రిణం సర్వాభీష్టప్రదాతారం జగద్రక్షణతత్పరం నిత్యాన్నదానసంతుష్టం సుబ్రహ్మణ్యం నమామ్యహం. సప్తభాగం శుభ్రవర్ణం సత్యసంధం భయంకరం శాంతిప్రియం సదానందం ద్విజిహ్వం తీక్ష్ణదంష్ట్రిణం సర్వాభీష్టప్రదాతారం జగద్రక్షణతత్పరం నిత్యాన్నదానసంతుష్టం సుబ్రహ్మణ్యం నమామ్యహం. సప్తభాగం శుభ్రవర్ణం సత్యసంధం భయంకరం శాంతిప్రియం సదానందం ద్విజిహ్వం తీక్ష్ణదంష్ట్రిణం సర్వాభీష్టప్రదాతారం జగద్రక్షణతత్పరం నిత్యాన్నదానసంతుష్టం సుబ్రహ్మణ్యం నమామ్యహం. సప్తభాగం శుభ్రవర్ణం సత్యసంధం భయంకరం శాంతిప్రియం సదానందం ద్విజిహ్వం తీక్ష్ణదంష్ట్రిణం। सर्वाभीष्टप्रदातारं जगद्रक्षणतत्परं नित्यान्नदानसन्तुष्टं सुब्रह्मण्यं नमाम्यहम्। सप्तभागं शुभ्रवर्णं सत्यसन्धं भयङ्करं शान्तिप्रियं सदानन्दं द्विजिह्वं तीक्ष्णदंष्ट्रिणं सर्वाभीष्टप्रदातारं जगद्रक्षणतत्परं नित्यान्नदानसन्तुष्टं सुब्रह्मण्यं नमाम्यहम्। सप्तभागं शुभ्रवर्णं सत्यसन्धं भयङ्करं शान्तिप्रियं सदानन्दं द्विजिह्वं तीक्ष्णदंष्ट्रिणं सर्वाभीष्टप्रदातारं जगद्रक्षणतत्परं नित्यान्नदानसन्तुष्टं सुब्रह्मण्यं नमाम्यहम्।